ஹரி ஓம் ஸ்ரீ குருப்பியோ நம பரமகுருப்பியோ நம ஸ்ரீமதானந்தீர்த்த பகவத் பாதாச்சாரிய குருப்பியோ நம நரசிம்ஹோகில ஜானமத்வாந்த திவாகர ஜயத்யமித சஜ்ஞான சுகசக்தி பயோநிதி கல்யாணாத்புத காத்ராய காமிதார்த்த பிரதாயினே ஸ்ரீமத் வெங்கடநாதாய ஸ்ரீநிவாசாய தே நம வியாசாய பவநாசாய ஸ்ரீஷாய குணராசதே ஹ்ரத்யார சுத்த வித்யார மத்வார ச நமோ நம நௌமின்யார சுதாதிகர்ஜர முனீன் ஸ்ரீபாதரட் சன்மணீன் வியாசாரியான் விவிதாகமப்திவிஹரான் ஸ்ரீவாதிராஜானபி வந்தே ஹம்சவரான் ரகுத்தமகுரூன் வைதக்யவாரஹம் நிதீன் ஸ்ரீ சத்யவிரத ராகவேந்திரமுனிபான் சத்போத சத்யானபான் சத்யாபிக்னகராப்ஜோத்தான் பஞ்சாஷத் வர்ஷ பூஜகான் சத்யப்ரமோத தீர்த்தாரியான் நௌமின்யார சுதாரதான் பந்துஸ்துவம் குருரிஷ்ட தெய்வதமிதி தத்பாத பங்கேருஹம் பிராப்தம் மாம் பரிபாலரேதி சததம் யாச்சே நிபத்தாஞ்சலிஹி சித்தம் மத்குணதோஷ சிந்தன விதௌ நூனம் மனாங் மா கிருதாஹ ஸ்ரீ சத்யாத்மகுரோ த்வதங்க்ரியுகலம் வித்வானமே சத்கதிஹி வித்யாபீட விதாதாரம் வித்யாவாரிதி சந்திரம் வித்யார்த்திவத்சலம் வந்தே மகாமஹிம சத்குரும் சிருஷ்டிஸ்தித்யப்ரியே ஹானியதி திருஷிதமோ பந்தமோக்ஷாஷ்சரஸ்மாத் அஸ்ய ஸ்ரீ ப்ரஹ்மருத்ர ப்ரபிருதி சுரநரத்வீஷ சத்ராத்மகஸ்ய விஷ்ணோர்வஸ்தாஸ் சமஸ்தாஸ் சகல குணநிதிஸ் சர்வதோஷ வ்யபேத பூர்ணானந்தாவ்யயோரோ குருரபி பரமஶ்சிந்தரேதம் மகாந்தம் ஜன்மாத்யஸ்ய யதோன்வராதிகரதஶ்சார்த்தேஷ்வபிக்னஸ்வராட் தேனே ப்ரஹ்மஹ்ருதார ஆதிகவரே முஹ்யந்தி யம் சூரரஹ தேஜோவாரி மிருதாம் யதா விநிமலோரத்ர த்ரிஸர்கோ மிருஷா தாம்னா ஸ்வேன சதா நிரஸ்த குஹகம் சத்யம் பரம் தீமஹி நிகம கல்பதரோர் கலிதம் ஃபலம் சுக முகாதமிருத த்ரவ சன்யுதம் பிபத பாகவதம் ரசமாலஜம் முஹுரஹோ ரசிகா புவி பாவுகாஹ யம் ப்ரௌரஜந்தமனுபேதமபேத கிருத்யம் த்வைபாயனோ விரஹகாதர ஆஜுஹாவ புத்ரேதி தன்மயதராதரவோபி நேதுஸ்தம் சர்வபூதஹ்ருதயம் முனிமானதோஸ்மி நாராயணம் நமஸ்கிருத்ய நரம் சைவ நரோத்தமம் தேவீம் சரஸ்வதிம் வியாசம் தத்தோ க்ரந்தமுதீரயே ஸ்வஸ்த்யஸ்து சதாமகில சன்மங்கலானி சந்து ஸ்லோகைக ஸ்ரவண பட்டன மாத்ரேண கதா வக்துஷ்ச ஸ்ரோத்ரூணாம் நிகில கலிகிருத கல்மஷா பனோதன பட்டுதரே தர்மாத்யகில புருஷார்த்த சாதனீ பூதே ஸ்ரீமத் பாகவதே அத்ய கதா ப்ராரம்பே சதி யத்கிஞ்சித் பூர்வ கதா ப்ரமேயானுவாத ஹரிஹி ஓம் ஹரிஹி ஓம் ஹரிஹி ஓம். ஈரோஜு ராகவேந்திர స్వామిల వారి మధ్యారాధన మహోత్సవాన్ని మనమందరము మన మన ఇంట్లోనే ఆచరిస్తూ ఉన్నాం. ఈ సందర్భంలో భాగవతం యొక్క శ్రవణం మనం చేసి వారి అంతర్యామి అయిన భగవంతుని ప్రీతిని మనం సంపాదించుకోవాలి. నిన్నటి రోజు మనం విన్నాం భాగవతంలో కుంతీదేవి శ్రీకృష్ణుని స్తుతిని చాలా చక్కగా చేస్తుంది. భగవంతుని భగవంతుణ్ణి వేడుకోవడంలో ఎంతటి వేడుక ఉంటుందో కుంతీదేవి మనకు చాలా చక్కగా చూపించింది. అలాంటి కుంతీదేవి స్తుతించిన తరువాత కృష్ణునికి అక్కడే ఉండాలనిపించిందట. హస్తినాపురంలోనే తను ఉన్నాడు, నివసిస్తూ ఉన్నాడు. తరువాతి అధ్యాయంలో సూతాచార్యుల వారు చెబుతూ ఉన్నారు, వ్యాసాద్యై ఈశ్వరేహాగ్నై కృష్ణేనద్భుత కర్మణ ప్రబోధితోపి ఇతిహాసై నాబుధ్యత శుచార్పిత. కౌరవ పాండవుల మధ్య యుద్ధం జరిగింది, పాండవులకు ఘన విజయం స్వంతమయ్యింది, సామ్రాజ్యం కూడా తమ ముంగిలిలో విహరిస్తూ ఉంది. అలాంటి సందర్భంలో ధర్మరాజుకు ఓ సందేహం కలిగింది, నేను చేసిన యుద్ధం సరియా తప్ప? పాపాన్ని సంపాదించానా పుణ్యాన్ని సంపాదించానా? పుణ్యం ఎలా రాగలదు? నేనేం చేశాను? వారికి పంచభక్ష పరమాన్నాలను అందించానా? లేదే, నా బంధువులను నా మిత్రులను నేను చంపుకున్నాను, కనుక నేను చేసింది పాపమే అనే శోకంలో ధర్మరాజు ఉన్నాడు. అలాంటి శోకంలో ధర్మరాజు ఉన్నప్పుడు నువ్వు చేసింది అధర్మం కాదు, నువ్వు చేసింది ధర్మమే. దుష్టులైన క్షత్రియులను సంహరించడం, దుష్టులైన వారిని ఎవరైతే అనుసరిస్తూ ఉన్నారో వాళ్లను కూడా సంహరించడం న్యాయమది.
விஷ்ணுத்விட் ததனுபந்தி நிகிரகா க்ஷத்ரியாணாம் பரமோதர்மஹா. ஸ்ரீகிருஷ்ண பகவானுடு செப்பின தர்ம ரகசியம் இது, பரமதர்மம் இது. క్షత్రియులు చేయవలసిన పరమధర్మాన్నే నువ్వు చేసావు, అయినా ఎందుకని శోకిస్తూ ఉన్నావు? ధర్మం చేసిన వారెవరైనా శోకిస్తారా? ధర్మం చేసేందుకు శోకించాడు అర్జునుడు, ధర్మం చేసేందుకు శోకించాడు అర్జునుడు. ఆ యుద్ధాన్ని చేసిన తరువాత నేను చేసింది ధర్మం కాదు అధర్మమని శోకిస్తూ ఉన్నాడు ధర్మరాజు. ఎలాంటి వ్యత్యాసం ఉందో చూడండి. వీరిద్దరిలో బంధువులతో యుద్ధం చేయలేక, మిత్రువులను చంపుకోలేక, గురువుల ఎదురుగా ఉండి యుద్ధం చేయలేక, అర్జునుడు శస్త్ర సన్యాసాన్ని చేయాలనే సంకల్పం చేసినప్పుడు శ్రీకృష్ణ భగవానుడు గీతను ఉపదేశించి ఆ అర్జునునిలో చైతన్యాన్ని నింపాడు, అర్జునుని ద్వారా యుద్ధాన్ని చేయించాడు, పరమధర్మాన్ని శ్రీకృష్ణ పరమాత్ముడు చేయించాడు. ధర్మాన్ని చేసిన తరువాత నేను చేసినది అధర్మం అని ధర్మరాజు వాపోతూ ఉన్నప్పుడు, శోకిస్తూ ఉన్నప్పుడు వేదవ్యాసుల వారు బోధిస్తారు, నువ్వు చేసింది అధర్మం కాదు ధర్మమే. చూడండి ఎంతటి ఘనుడో సర్వోత్తముడు భగవంతుడు. అసలు అందరినీ ధర్మ మార్గంలో నడిపించేవాడు, అందరినీ ఉద్ధరించాలనే ఉద్దేశంతోనే అవతరించినవాడు. అలాగని వేదాలను విభజించినారు, అలాగే మహాభారతాన్ని, వేదాల కన్నా ఉత్తమమైన మహాభారతాన్ని రచించారు సజ్జనులను ఉద్ధరించడం కోసం. సజ్జనోద్ధారం కోసమే భగవంతుడు కృష్ణునిగా అవతరించి తను ఇన్ని ధర్మాలను ఉపదేశించినటువంటి ఘనత కల ఆ శ్రీకృష్ణ పరమాత్ముడు ఉపదేశిస్తూ, వ్యాస భగవానుడు ఉపదేశిస్తూ ఉన్నాడు, నువ్వు చేసింది అధర్మం కాదు ధర్మమని. అయినా మహాభారతాన్ని రచించిన, భాగవతాన్ని రచించిన, వేద విభజన చేసి సజ్జనులను ఉద్ధరించిన, జ్ఞానమార్గంలో నడిపించాలని ప్రయత్నించిన సర్వోత్తముడైన ఆ వ్యాస భగవానుని మాటనే పెడచెవిన పెడుతూ ఉన్నాడు ధర్మరాజు. ఎలాంటి దౌర్భాగ్యం, ఎంతెంతటి మహామహులకు కలుగుతుందో ఆలోచిస్తే చాలా ఆశ్చర్యం కలుగుతుంది. వ్యాసాద్యై ఈశ్వరేహాగ్నై కృష్ణేన అద్భుత కర్మణ. వ్యాస భగవానుడు ఉపదేశించాడు, తర్వాత అర్జునునికి గీతను ఉపదేశించి సన్మార్గంలో నడిపించిన శ్రీకృష్ణుడు ఉపదేశిస్తూ ఉన్నాడు ధర్మరాజా. పేరులోనే ధర్మం ఉంది, ఎందుకు ధర్మాన్ని అధర్మమని చింతిస్తూ ఉన్నావు? ధర్మాన్ని అధర్మమని చింతించినా అదో నేరం, అదో అపరాధం. ధర్మాన్ని ధర్మంగా చూడాలి, అధర్మాన్ని అధర్మమని గమనించాలి. అధర్మాన్ని ధర్మమని అనుకున్నా, ధర్మాన్ని అధర్మమని అనుకున్నా తనకు బాధలు తప్పవు, అదో పెద్ద అపరాధం. అలాంటి అపరాధాన్ని నువ్వు చేయకూడదు, నువ్వు చేసింది ధర్మమే. ధర్మ యుద్ధాన్నే నువ్వు చేశావు, ధార్మికంగానే సామ్రాజ్యాన్ని గెలిచావు. ఈ సందర్భంలో సమ్రాట్గా ఈ సామ్రాజ్యాన్ని పరిపాలించే అధినేతవు నువ్వు కావాలి, అందరికీ మార్గదర్శివి నువ్వు కావాలి. ఇలాంటి సందర్భంలో నేను చేసింది అధర్మమని వాపోతూ ఉంటే ఇక జనులేం చేయాలి? ప్రజలు ఏమని ఆలోచిస్తారు నీ గురించి, నువ్వు చేసిన యుద్ధం గురించి? కాబట్టి నువ్వు చేసింది సర్వథా అధర్మం కాదు, అది ధర్మమే అని ఎన్నిసార్లు చెప్పినా చూడండి, భాగవతం అంటుంది బోధితోపి అని అనడం లేదు, ప్రబోధితోపి. అంటే ఎన్నోసార్లు చెప్పారు, ఎంతో చక్కగా చెప్పారు, అంత చక్కగా చెప్పిన ఎన్నో ఇతిహాసాలను చూపించి చెబుతూ ఉన్నారు, ఇలా ఇలా ఇతిహాసాలు ఉన్నాయి అని చెప్పిన నాబుద్ధ్యత శుచార్పిత. చూడండి ఎలాంటి ప్రారంభం ఉంటుందో. ధర్మరాజు అంటే సామాన్యుడు కాదు, సాక్షాత్తు యమధర్మరాజు, అందరినీ శాసించేవాడు. అలాంటి శాసకునికే ఇలాంటి ధర్మ సందేహం కలిగిందంటే, ధర్మాన్ని అధర్మమని తను తెలుసుకుంటూ ఉన్నాడంటే ఇక మనగతి ఎలా ఉంటుందో, మనం ఎలా ఆలోచించగలమో, ఎలాంటి ఆలోచనలు మనలో చోటు చేసుకుంటాయో ఆలోచిస్తే అసలు చాలా ఆశ్చర్యం కలుగుతుంది. కృష్ణుడు బోధిస్తూ ఉన్నాడు, వ్యాస భగవానుడు బోధించాడు, ఎన్నిసార్లు ఎందరు మహానుభావులు బోధించినా తనకు అసలు తను చేసింది ధర్మము అని తనకు అనిపించడం లేదు. అలాంటి సందర్భంలో ధర్మరాజు చాలా చింతలో ఉన్నాడు, ఏం చేయాలి ఏం చేయాలి, ఈ పాపాన్ని నివారించుకోవాలంటే నేనేం చేయాలి, ఎన్ని కోటి కోటి వర్షాలు గడిచినా అసలు నేను చేసిన అపరాధం నుండి నేను
బయటికి రాగలనా? ఆ అపరాధాన్ని నేను తొలగించుకోగలనా? ఆ పాపాన్ని నేను తొలగించుకోగలనా? లేదు లేదు అని రోజు రోజుకు తనలో ఆ అధర్మ భావన కలుగుతుంది. అలాంటి శోకానికి ధర్మరాజు గురి అవుతూ ఉన్నాడు. ఇతి భీత, భయానికి లోనవుతూ ఉన్నాడు. అలాంటి సందర్భంలో ఎవరు చెబితే నువ్వు వింటావు? నువ్వు చేసింది ధర్మమని నువ్వు నిర్ధారణ చేసుకోవాలంటే, అలాంటి నమ్మకం నీకు కలగాలంటే, నువ్వు చేసిన యుద్ధం ధార్మికమైనది అనే నమ్మకం నీకు కలగాలంటే ఎవరు చెబితే నువ్వు వింటావు అని అంటే ఎవరు చెప్పాలి? ప్రతిపక్షంలో ఉన్నవాళ్ళు చెబితేనే నేను వినగలను అని అనుకున్నప్పుడు అందరూ భీష్మాచార్యుల వారి దగ్గరికి వెళుతూ ఉన్నారట. ఇప్పుడు ఎవరున్నారు ప్రతిపక్షంలో ఉన్నవాళ్ళు? ఎవరున్నారు? భీష్మాచార్యులు మాత్రమే. కనుక అలాంటి భీష్మాచార్యుల దగ్గరికి వెళ్ళి పాండవులందరూ కూడా నమస్కరించారు. తత్ర బ్రహ్మర్షయ సర్వే దేవర్షయశ్చ సప్తమ రాజర్షయస్ తత్రాసన్ ద్రష్టుం భరత పుంగవం. భీష్మాచార్యులను సందర్శించుకోవడానికి ఎందెందరో దేవర్షులు, బ్రహ్మర్షులు, రాజర్షులు, ఋషులందరూ కూడా అక్కడికి విచ్చేస్తూ ఉన్నారట. ధర్మరాజు భీష్మాచార్యుల దగ్గరికి వెళుతూ ఉన్నాడు. తను చేసిన యుద్ధం గురించి తెలుసుకోవాలనే ఉద్దేశంలో ఉన్నాడు. అలా సంకల్పించుకున్నాడు. కనుక అక్కడ భీష్మాచార్యుల వారికి, ధర్మరాజుల వారికి చాలా అద్భుతమైన సంవాదం జరుగుతుంది. చాలా అద్భుతమైన ప్రమేయాలను అక్కడికి వెళితే మనం తెలుసుకోగలం అనే ఉద్దేశంతో ఋషులందరూ కూడా అక్కడికి విచ్చేస్తూ ఉన్నారు. అలా ఋషులందరూ వచ్చిన తరువాత ధర్మరాజు ఆ భీష్మాచార్యుల వారికి ప్రశ్నిస్తూ ఉన్నాడు. నేను చేసింది ధర్మమా అధర్మమా అని అడిగినప్పుడు, ధర్మమంటే ఏంటి, అధర్మమంటే ఏంటి, ఆ ధర్మాల గురించి చాలా విస్తారమైన బోధనను భీష్మాచార్యుల వారు చేస్తూ ఉన్నారు. ఏ ఏ ధర్మాలను ఉపదేశించారు భీష్మాచార్యులంటే, దాన ధర్మాన్, రాజధర్మాన్, మోక్షధర్మాన్, విభాగశః స్త్రీధర్మాన్, భగవద్ధర్మాన్, సమాసవ్యాసయోగత. దానమంటే ఏంటి, రాజులెలా ఉండాలి, మోక్షాన్ని సంపాదించుకోవాలంటే ఎలాంటి ధర్మాలను పాలించాలి, స్త్రీలు, మహిళలు కూడా ముక్తిని సంపాదించుకోవాలంటే ఏ విధమైన ధర్మాలను వారు ఆచరించాలి, భగవంతుని ప్రేమను సంపాదించుకోవాలంటే ఏ విధమైన ధర్మాలను ఆచరించాలనే విషయాలను విభాగంగా చేసుకొని అన్నీ ధర్మాలను ధర్మరాజుకి, ధర్మరాజుల వారికి ఉపదేశిస్తూ ఉన్నారు. ఇలా ధర్మాన్ని బోధిస్తూ ఇక తన అవసాన కాలం వస్తూ ఉంది. ఆ అవసాన కాలాన్ని చాలా చక్కగా మార్చుకోవాలని భీష్మాచార్యుల వారు అనుకుంటూ ఉన్నారు. మనం పుట్టడం ఎలా పుడతామో తెలియదు. పుట్టిన తరువాత మంచి మరణం కలిగేలా చూసుకునే బాధ్యత మనకే ఉంది. చాలా అద్భుతమైన, చాలా సంతోషదాయకమైన మరణం మనకు కలగాలి. పుట్టినప్పుడు అసలు మనలో ఏ భావనలు ఉంటాయో ఎవరికి తెలుసు? తెలియదు. కానీ చనిపోతూ ఉన్నప్పుడు మాత్రం సంతోషంగా చనిపోవాలి. ఏ విధమైన వెలితి నాలో ఉండకూడదు. ఇలాంటి పనిని నేను చేయలేదు అనే భావన తనలో రాకూడదు. అలాంటి మరణాన్ని మనిషి పొందాలి. అలాంటి మరణాన్ని ఎలా పొందగలను అని ఆలోచిస్తూ ఉన్న సందర్భాన శ్రీకృష్ణ పరమాత్ముడు ధర్మరాజును తీసుకొని వచ్చాడు. ఆ ధర్మరాజుకు అద్భుతమైన ధర్మాలను ఉపదేశించాడు. ఇలా భీష్మాచార్యుల యొక్క అవసాన కాలం ఎంత ధర్మమయమైందో, ఎంత పుణ్యమయమైందో, ఎందరో ఋషులు వచ్చారు అక్కడికి. చూడండి ఎంతటి సౌభాగ్యాన్ని భీష్మాచార్యుల వారికి కల్పిస్తూ ఉన్నారో. అక్కడ శ్రీకృష్ణుడు ఉన్నాడు, పరశురాముడు ఉన్నాడు, స్వయం వ్యాస భగవానుడు అక్కడికి వచ్చాడు. ఇలా భగవంతుడు మూడు రూపాలతో అక్కడ ఉండి ధర్మరాజును అనుగ్రహిస్తూ ఉన్నాడు. ఎందెందరో భగవద్భక్తులు అక్కడికి విచ్చేశారు. అసలు ఒక భగవద్భక్తులుంటే చాలు, మన మరణం సుఖాంతమవుతుంది, సుఖాంతాన్ని మనం చూడగలము అని శాస్త్రాలు చెబుతాయి, ఇతిహాసాలు చెబుతాయి. అలాంటప్పుడు భగవంతుణ్ణి హృదయంలో ధరించిన ఎందెందరో మహానుభావులు ఆ భీష్మాచార్యుల దగ్గరికి ఉన్నారు. అసలు దాన్నంతా చూస్తుంటే కృష్ణుని పైన ఎంత భక్తి కలిగిందో భీష్మాచార్యుల వారికి. ఎక్కడో మూల పడ్డాను నేను, అంపశయ్య పైన దుఃఖాన్ని అనుభవిస్తూ ఉన్నాను, మరణ సమయం సమీపిస్తూ ఉంది. ఇలాంటి సందర్భంలో ఇలాంటి గొప్ప అవకాశాన్ని భగవంతుడు కల్పిస్తూ ఉన్నాడే,
దాన్ని స్మరించుకుని భగవంతుని ఉపకారాన్ని స్మరించుకుంటూ ఆ కృష్ణ పరమాత్మని స్తుతిని చాలా చక్కగా చేస్తూ ఉన్నారు. భీష్మస్తుతి అని చాలా అద్భుతమైన స్తోత్రం, నేను మొదటే చెప్పాను. ఈ స్తోత్రాల గురించే మరో సందర్భాన మనం తెలుసుకోవాలి. కుంతీ స్తోత్రం ఉంది, ఇక్కడ భీష్మాచార్యుల వారి స్తోత్రం ఉంది. భీష్మాచార్యుల వారు భగవంతుని గురించి చేసిన అత్యద్భుతమైన స్తోత్రం ఇది. ఈ స్తోత్రాల గురించే తెలుసుకోవాలి మనం. వేరే సందర్భంలో ఈ స్తోత్రాల గురించి మనం తెలుసుకుందాం. అద్భుతమైన స్తుతిని భీష్మాచార్యుల వారు చేస్తూ ఉన్నారు. అలాంటి స్తుతిని విన్న భగవంతుడు ప్రసన్నుడైనాడు. కృష్ణదేవం భగవతి మనోవాగ్ దృష్టివృత్తిభి ఆత్మన్యాత్మానమావేశ్య సోంతశ్వాస ఉపారమత. చూడండి ఎలా మరణం ఉండాలో. ఏదేదో విషయాలను చింతిస్తూ ఎందెందరో చనిపోతూ ఉంటారు. ఏదో భయంతో ఏదో విషయాలను స్మరిస్తూ మరణాన్ని పొందుతూ ఉంటారు. అది దుర్మరణం. అది నిజంగా సన్మరణం అంటే ఏంటి, నిజమైన మరణం అంటే ఎలా ఉండాలి, మరణం కూడా జననంలాగానే అత్యంత వైభవంగా ఉండాలి. ఎవరి జీవితంలో మరణం వైభవోపేతంగా ఉంటుందో వారే నిజమైన సాధన చేసిన వారు, సాధించిన పురుషులు వారలే. కనుక అలాంటి మరణాన్ని ఎదురు చూస్తూ ఉన్నారు భీష్మాచార్యుల వారు. అలాంటి అవసాన కాలంలో భగవంతుని మనసులో చింతిస్తూ ఉన్నారు. అలాంటి సందర్భంలో దేవతలు దుందుభులను మ్రోగిస్తూ ఉన్నారు. దేవతలు గంధర్వులందరూ కూడా ఆ భీష్మాచార్యుల వారిని ప్రశంసిస్తూ ఉన్నారు. పుష్పవృష్టిని చేస్తూ ఉన్నారు. ఇలాంటి అద్భుతమైన ప్రసంగంలో తన ఆ అసువును నీగుతూ ఉన్నారు భీష్మాచార్యుల వారు. తుష్టూరం మునయో హృష్టాః కృష్ణం తద్గుహ్యనామభి తతస్తే కృష్ణహృదయాః స్వాశ్రమాన్ ప్రయజుః పునః పిత్రా చానుమతో రాజా వాసుదేవానుమోదితః చకార రాజ్యం ధర్మేణ పితృపైతామహం విభుః. చూడండి ఇంత భీష్మాచార్యులు చెప్పిన తరువాత ధర్మరాజుకి నేను చేసింది న్యాయమని అనిపించింది, నేను చేసింది ధర్మమే అని ఆలోచించి నిర్ధారణ చేసుకుని తర్వాత హస్తినావతికి వచ్చి రాజుగా తను రాజు చేయవలసిన కార్యాలను చేపడుతూ ఉన్నాడు. చాలా చక్కగా ప్రజారంజకంగా రాజ్యాన్ని ఏరడం మొదలు పెట్టాడనే విషయాన్ని భాగవతం మనకు చెబుతుంది. చూడండి మొట్టమొదట అర్జునునికి సందేహం కలిగింది, నేను చేసేది ధర్మమా? అలాంటప్పుడు కృష్ణుడు ఉపదేశించాడు. ఆ కృష్ణుని ఉపదేశాన్నే మార్గంగా సన్మార్గంగా భావించి సదుపదేశమని భావించి అర్జునుడు యుద్ధాన్ని చేశాడు. అలా అర్జునుని సందేహాన్ని తొలగించి ధర్మయుద్ధాన్ని చేసేలా ప్రేరేపించాడు శ్రీకృష్ణ పరమాత్ముడు. అసలు రాజసూయ యాగంలో ధర్మరాజు ఏ కృష్ణునికి ప్రథమ పూజను నిర్వర్తించాడో అలాంటి కృష్ణుడు ఉపదేశించిన తరువాత కూడా తనకు నిర్ధారణ కలగడం లేదు, నిర్ధారించుకోవడం లేదు, నేను చేసింది న్యాయమా అన్యాయమా అని తనకు తేలడం లేదు. ఏ భగవంతుడు సర్వోత్తముడని తలచి ఆ కృష్ణునికి అగ్రపూజను సమర్పించాడో అలాంటి అగ్రపూజను సమర్పించిన భగవంతుడు చెబుతూ ఉన్నా కూడా తను చేసిన ధర్మాన్ని అధర్మమని వాపోతూ ఉన్నాడు ధర్మరాజు. అంటే ఆ ధర్మరాజు యొక్క ప్రారంభం ఎలా ఉందో మనం ఆలోచించాలి. అంతా జరిగింది భీష్మాచార్యుల వారు ఉపదేశించిన తరువాత నేను చేసింది ధర్మమే అని భావించి చక్కగా రాజ్యాన్ని ఏలుతూ ఉన్నాడు. ఇలాంటి సందర్భంలో ఆ భీష్మాచార్యుల వారు తన తనువులు చారించారు. ఇలా ఎందెందరినో భగవంతుడు చాలా అద్భుతంగా వారి వారికి కావలసిన ఉపదేశాన్ని చేసి వారి వారికి కావలసిన మార్గాన్ని వారికి చూపించి అందరినీ ఉద్ధరించాడు భగవంతుడు. ఇలా క్రమంగా ఆ ధర్మరాజు రాజ్యాన్ని ఏలుతూ ఉన్నప్పుడు ఏ విధమైన బాధ ఎవరికీ కలగలేదు. అంతటా సుఖంతో అందరూ సంతోషంతో ఉన్నారు. ఇలా అందరూ సంతోషంతో ఉన్నప్పుడు, ధర్మరాజు రాజ్యాన్ని ఏలుతూ ఉన్నప్పుడు కృష్ణ పరమాత్మ మళ్ళీ ద్వారకకు వెళ్ళాలని ఆలోచించాడు. యథా విద్యుపసంగమ్య సర్వేషాం మానమాదధే. ఇలా భగవంతుడు తను ఆ హస్తినావతి నుండి ద్వారకకు వెళ్ళిన తరువాత ద్వారకలో అందరూ ఎదురు చూస్తూ ఉన్నారట. ప్రతిరోజు కృష్ణుని గురించి ఎదురు చూడడమే, ఎప్పుడు వస్తాడు కృష్ణుడు, ఈరోజు వస్తాడని అందరూ ఎన్నో కనులతో ఆ భగవంతుణ్ణి ఎదురు చూస్తూ ఉన్నారు. ఆ రోజు
వచ్చింది. కృష్ణ పరమాత్ముడు ద్వారకకు వస్తూ ఉన్నాడనే వార్తను తెలుసుకున్న అక్కడి ప్రజలందరూ కూడా మార్గమధ్యంలో చూడటం అందరికీ కుదరదు కనుక భవనాల పైన ఎక్కి ఆ కృష్ణ పరమాత్ముని దర్శనాన్ని చేసుకుంటూ ఉన్నారు. రాజమార్గంలో నడిచి వస్తూ ఉన్న ఆ కృష్ణన్ని ద్వారకావాసులైన జనులందరూ కూడా తమ తమ భవనాల పైన ఎక్కి ఆ భగవంతుని దర్శనాన్ని చేసుకుని తృప్తిని పొందుతూ ఉన్నారట. నిత్యం నిరీక్షమాణానాం యద్యపి ద్వారకౌకసాం న వితృప్యంతి దృశ శ్రేయోధామాంగమచ్యుతం. అసలు కృష్ణుణ్ణి ఏనాడు చూడలేదా వాళ్ళు? ద్వారకలోని జనులందరూ ప్రజలందరూ కృష్ణుణ్ణి చూడని వారా? ప్రతిరోజూ కృష్ణుని సందర్శనాన్ని చేసుకునేవారు. అయినా కృష్ణుడు వస్తూ ఉన్నాడు, తనను మళ్ళీ మనం చూడాలనే కోరిక వాళ్లలో పుడుతూ ఉందంటే కృష్ణునిలో ఎంతటి మోహకత ఉందో, కృష్ణుడిలో ఎలాంటి ఆకర్షణ భగవంతునిలో ఉందో మనం ఆలోచించాలి. అలా భగవంతుని దర్శనం చేసుకోవాలనే తపనతో, తహతహతో, నే ముందు తాముందంటూ అందరూ కూడా భగవంతుని దర్శనం ఎలా కలుగుతుంది, ఎక్కడికి వెళితే, ఎక్కడి నుండి చూస్తే భగవంతుని సమగ్ర విగ్రహాన్ని మనం చూడగలుగుతాము అని ఆలోచించి ఆ స్థానానికి వెళ్ళి ఆ స్థానం నుండి భగవంతుని దర్శనాన్ని చేసుకుంటూ ఉన్నారట. శ్రేయో నివాస యస్యోరహ పానపాత్రం ముఖం దృశాం బాహవో లోకపాలానాం సారంగాణం పదాంబుజం. అలాంటి అద్భుతమైన రూపం కలిగిన భగవంతుని దర్శనాన్ని చేసుకుని అందరూ కూడా సంతోషాన్ని అనుభవిస్తూ ఉన్నారు. అక్కడ తమ్మేనిరే కళామూఢాస్త్రైణంచానువ్రతం హరే అప్రమాణ విదో భర్తు ఈశ్వరం మతయోయథ. అప్పుడు కూడా ఎందరో దుష్టులున్నారు. స్త్రీల వెనుకబడిన ఓ మూర్ఖుడు కృష్ణుడని ఎందరో అనుకున్నారు. అందరినీ ఉద్ధరించే ప్రభువని ఎందరో తలచారు. అలా తలచిన వారందరికీ కూడా ఉద్ధారం కలిగింది, వారికి సద్గతి కలిగిందనే విషయాన్ని భాగవతం మనకు చెబుతుంది. ఆ తరువాత శౌనకలు వారు ప్రశ్నిస్తూ ఉన్నారు సూతాచార్యుల వారిని. తస్య జన్మ మహాబుద్ధేహే కర్మాణి చ గృణీహీన నిధనంచ యథైవాసీత్ స ప్రేత్యగతవాన్యథ. శుకాచార్యుల వారు ఏ పరీక్షన్ మహారాజుకు భాగవతాన్ని బోధిస్తూ ఉన్నారో, ఏ పరీక్షితుల వారు రాజ్యాన్ని వదులుకొని సామ్రాజ్యాన్ని విడనాడి ప్రాయోపవేశానికి కూర్చుని భాగవతాన్ని వింటూ ఉన్నారో, అలాంటి పరీక్షిత్ మహారాజుకు ఆ ఘటన ఎలా ఎదురైంది, ప్రాయోపవేశం చేయాలనే బుద్ధి తనకెందుకు కలిగింది అనే విషయాన్ని మరింత విస్తారంగా మీరు చెప్పాలని ప్రశ్నించినప్పుడు, తదితం శ్రోతుమిచ్చామి భక్తుం వ్యాయది మన్యసే. అడిగే సందర్భంలో ఎలాంటి విధేయతను కనబరచాలో చాలా చక్కగా భాగవతం మనకు చెబుతుంది. ఇలాంటి విషయం ఒకటి ఉంది, ఆ విషయం నాకు తెలియదు, నువ్వు చెప్పాలి అని ఆజ్ఞాపించి తెలుసుకోవడం లేదు. చూడండి, ఏదైనా విషయాన్ని మనం తెలుసుకోవాలంటే, అందులోనూ ధార్మికమైన విషయాన్ని మనం తెలుసుకోవాలంటే ఎలా ఆ ప్రమేయాన్ని వారి నుంచి మనం రాబట్టుకోవాలి. ఆ విషయాలను రాబట్టుకోవడానికి కూడా ఓ కళ ఉంది. ఎవరికంటే వారికి రాదు, ఆదేశించాలని అందరూ అనుకుంటారే తప్ప తెలుసుకునే విధానం ఎలాంటిది, ఎలా ప్రశ్నించాలి, ప్రశ్నించే విధానం ఎలా ఉండాలి, చాలా చక్కగా శౌనకాదుల వారు చెబుతూ ఉన్నారు. ప్రశ్నించే విధానం ఎలా ఉండాలి అనేదాన్ని మనందరికీ ఉపదేశిస్తూ ఉన్నారు. భాగవతం చాలా గొప్పది. మన ఆలోచనకి అందనిది భాగవతం. మన ఆలోచనకి అందని ఎన్నెన్నో రహస్యమైన విషయాలు, అపరూపమైన అద్భుతమైన విషయాలు, మన జీవితాన్నే నిర్దేశించే విషయాలు భాగవతంలో ఉన్నాయి. పెద్దవాళ్ళ దగ్గరికి వెళ్ళినప్పుడు ఎలా మసులుకోవాలి, ఉపదేశం చేసేవారి ముందు ఎలా మనం వినయంతో ప్రార్థించాలి, ప్రశ్నించాలి అనే విషయాన్ని భాగవతం మనకు చాలా చక్కగా నేర్పుతూ ఉంది. చూడండి, ఎలా ప్రశ్నిస్తూ ఉన్నారో మరోసారి గమనించండి. తదిదం శ్రోతుమిచ్చామి. పరీక్షన్ మహారాజు యొక్క జీవితాన్ని తెలుసుకోవాలనే ఉద్దేశం మాకు కలిగింది. మీరు చెప్పాలి అని ఆదేశరూపంతో, ఆజ్ఞారూపంతో ప్రశ్నించడం లేదు. వక్తుం వా యది మన్యసే, చెప్పాలని మీరనుకుంటే, వినే యోగ్యత మాలో ఉందని మీకు అనిపిస్తే ఆ విషయాన్ని మాకు చెప్పగలరా? చూడండి, ప్రార్థన ఎంత మధురంగా ఉందో, ప్రశ్న చేయడంలో కూడా ఎంతటి వినయం ఉందో, దైహికంగానే కాదు మాటలతోనూ ఎలా వినయాన్ని చూపించాలో భాగవతం మనకు బోధిస్తూ ఉంది. దేహాన్ని
వంగించినంత మాత్రాన, దేహంలో వినయమున్న మాత్రాన అది నిజమైన వినయం కాదు. ఆ వినయం మాటలో ఉండాలి, ఆ వినయం మనసులో ఉండాలి. వినయం వినయాన్ని మాటల్లో నింపుకోవడం ఎలా? భాగవతం ఎంత చక్కగా నేర్పుతుంది, ఎవరైనా నేర్పగలరా? వినయంతో మాట్లాడటం ఎలా, వినయంతో ఉండడం ఎలా? శిరసును వంచితే దాన్ని వినయమని అందరూ అనుకుంటారు. శిరసును వంచడం కాదు, మనం ఆడే మాటల తీరులో కూడా వినయం ఉండాలి. మన మాటల్లో కూడా వినయం కనిపించాలి. మనసులో వినయం కనిపించదు, ఎవరికీ కనిపించదు. ఆలోచించాలే తప్ప, అనుమానం చేసుకోవాలే తప్ప మనసులోని వినయాన్ని ఎవరూ గుర్తించుకోలేరు. కానీ జ్ఞానులకు అది కూడా సాధ్యమవుతుంది. తన మనసులో వినయం ఉందా లేదా, వినయ భావనతో ఉన్నాడా లేదా గొప్పవాళ్ళు తెలుసుకోగలరు. కానీ మనం మనసులో వినయాన్ని చూపించాలి, మన మాటల్లో వినయం కనిపించాలి, ఆ వినయం మన దేహంలో కూడా ఉండాలి. కొందరికి దేహంలో వినయం ఉంటుంది కానీ మనసులో వినయం ఉండదు. కొందరికి మాటల్లో వినయం ఉంటుంది దేహంలో ఉండదు. కానీ మనసులోనూ వినయం ఉండాలి, మాటల్లోనూ వినయం ఉండాలి, దేహంలోనూ వినయం ఉండాలి. ఇలా ఆ మనసు, మాట, దేహం, ఇలా ఆ మూడింటిలో వినయాన్ని ఎవరైతే నింపుకున్నారో వారి జీవితమే సార్థకమవుతుంది. వారే భగవంతుణ్ణి గురించి తెలుసుకోగలుగుతారు, ధర్మ రహస్యాన్ని వారే తెలుసుకోగలుగుతారే తప్ప ఎవరిలో ఈ మూడింటిలో వినయం లేదో వారికి విద్య రాదు. వినయమున్నవారికే విద్య, వినయం లేని వారికి అసలు విద్య రాదు. విద్యను సంపాదించిన భగవంతుని అనుగ్రహం వారికి కలగదు. కనుక శౌనకాదుల వారు ఎంత చక్కగా మాటల్లో వినయాన్ని చూపెడుతూ ఉన్నారో మరోసారి గమనించండి. వక్తుం వాయది మన్యసే, చెప్పమని ఆగ్రహించడం లేదు, ఆగ్రహంతో ప్రశ్నించడం లేదు. చెప్పాలని మీకు అనిపిస్తే, ఇది మన్యసే, చెప్పాలని మీరు అనుకుంటే, వినగలిగేంత సామర్థ్యం మాలో ఉందని మీకు అనిపిస్తే ఆ విషయాన్ని మీరు చెబుతారా? చెప్పే అనుగ్రహాన్ని మీరు చేస్తారా? చూడండి, మాటల్లోని వినయం ఎలా మనకు కనబడుతుందో భాగవతంలో గమనించాలి మనం. వేరే గ్రంథాల్లో ఇలాంటి విషయాలు మనకు కనబడవు. ఇలాంటి విషయాలను నేర్చుకోవడం సాధ్యం కాదు. లౌకికమైన ప్రపంచంలో, లౌకికమైన విద్యలో ఇలాంటి విషయాలు మనకు కనిపించవు. ఇలాంటి విషయాలను నేర్చుకోవాలంటే, ఈ వినయాన్ని నేర్చుకోవాలంటే మనం భాగవతాన్ని వినాలి, మహాభారతాన్ని వినాలి, రామాయణాన్ని వినాలి, మధ్వాచార్యుల ఉపదేశాన్ని మనం వినాలి. విన్నప్పుడే ఆ వినయం మనలో ఆవిర్భవిస్తుందే తప్ప మరే ఉపాయమో దానికి లేదు. భాగవతం చదవని వారికి వినయం రాదు, మహాభారతాన్ని వినని వారికి వినయం రాదు. శ్రీమదాచార్యుల వారి శాస్త్రాన్ని ఎవరైతే అధ్యయనం చేయరో వారికి వారిలో వినయం ఉండదు, వినయాన్ని వారు సంపాదించుకోలేరు. శౌనకాదుల వారు అలాంటి వినయాన్ని తమ మాటల్లో చెబుతూ ఉన్నారు. వారి వినయాన్ని గమనించిన సూతాచార్యుల వారికి చాలా సంతోషం కలుగుతుంది. సంతోషంతో క్షణ వ్యవధానం లేకుండా ఆ శౌనకాదుల వారికి ఉపదేశిస్తూ ఉన్నారు. అపీపల ధర్మరాజ పితృవద్రంజయన్ ప్రజా నిస్పృహ సర్వకామేభ్య కృష్ణ పాదాను సేవయ. చూడండి, రాజ్యాన్ని ఎలా ఎలాలో, రాజ్యాన్ని ఎలా పాలించాలో, సామ్రాజ్యంలో ఎలాంటి రాజరికాన్ని తను చూపించాలో ధర్మరాజు ద్వారా భాగవతం మనకు చూపెడుతూ ఉంది. అపీపల మొట్టమొదటి మాట, తర్వాత పరీక్షన్ మహారాజు గురించి చెప్పాలి. పరీక్షన్ మహారాజు గురించి చెప్పాలంటే మొట్టమొదటి ధర్మరాజు గురించి చెప్పాలి. ధర్మరాజు ఎలా శాసించాడు, ధర్మరాజుని శాసనలో ఆ ప్రపంచం ఎలా ఉండేది, ఆ సామ్రాజ్యం ఎలాంటి సుఖాన్ని అనుభవించింది, ఎలాంటి సామ్రాజ్యాన్ని తను స్థాపించాడు, పరీక్షన్ మహారాజుకు ఎలాంటి సామ్రాజ్యాన్ని అందించాడు. చూడండి, ఇప్పుడు మనం చూస్తూ ఉన్నాం, ఎలాంటి సామ్రాజ్యం ఇప్పటి ప్రధానమంత్రికి దక్కింది, ఎలాంటి సామ్రాజ్యాన్ని తను ఏలుతూ ఉన్నాడు. అధర్మమయమైన సామ్రాజ్యం తన చేతికి వచ్చింది, కానీ ధర్మరాజు ఎలాంటి సామ్రాజ్యాన్ని తన ముందు తరానికి అందిస్తూ ఉన్నాడో చూడండి. ముందు తరానికి ఎలాంటి సామ్రాజ్యాన్ని అందించాలి, ముందు తరానికి ఎలాంటి ధర్మాన్ని అందించాలి, ముందు తరానికి ఎలాంటి శిక్షణను అందించాలి, వెనుకటి తరం వారు ఆలోచించాలి.
వెనుకటి తరం వారు ఆలోచించినప్పుడే ముందు తరానికి మంచి భవిష్యత్తు ఉంటుంది. పరీక్షన్ మహారాజుకు అలాంటి అద్భుతమైన భవిష్యత్తు తను కన్నాడంటే, అలాంటి భవిష్యత్తును తను చూశాడంటే దాని వెనుక ధర్మరాజు యొక్క పరిశ్రమ ఎంతుంది. ధర్మరాజు ఎలా అద్భుతంగా తన సామ్రాజ్యాన్ని పాలించాడు, ఎలాంటి అద్భుతమైన సామ్రాజ్యాన్ని పరీక్షితుకు ధారాదత్తం చేశాడు, మనం ఆలోచించాలి. అలా ధర్మరాజు యొక్క, అందుకోసమే ధర్మరాజు యొక్క శాసనం ఎలా ఉండేది దాన్ని భాగవతం మనకు చెబుతోంది. అపీపల ధర్మరాజ, ధర్మరాజు పేరుకు తగ్గట్లు తన సామ్రాజ్యాన్ని పరిపాలిస్తూ ఉన్నాడు. ఎలా? పితృవద్రంజయన్ ప్రజా. రెండు విషయాలను మనం ఇక్కడ తెలుసుకోవాలి. తన తండ్రి అయిన పాండు మహారాజు ఎలా ప్రజారంజకంగా ఉండేవాడో, ప్రజలను రంజిస్తూ ఉండేవాడో, తన తండ్రిలాగే తను కూడా ప్రజలను రంజిస్తూ, ప్రజలను సంతోషపరుస్తూ సామ్రాజ్యాన్ని పాలిస్తూ ఉన్నాడు ఆ ధర్మరాజు. మరో విషయాన్ని మనం తెలుసుకోవాలి. తన తండ్రిలా సామ్రాజ్యాన్ని పాలించాడు ఒక అర్థం, తన తండ్రిలా మాత్రమే కాదు తనే తండ్రిగా సామ్రాజ్యాన్ని పాలిస్తూ ఉన్నాడట. పితృవత్, అందరికీ తనే తండ్రిగా మారి సామ్రాజ్యాన్ని పాలిస్తూ ఉన్నాడు. అందరూ నా ప్రజలే, అందరూ నా కొడుకులే, అందరూ నా బిడ్డలే అనే భావనతో రాజ్యాన్ని పాలిస్తే అలాంటి రాజ్యంలో సుఖం తప్ప దుఃఖానికి చోటుంటుందా? దుఃఖానికి ప్రసంగం ఎక్కడైనా కలుగుతుందా? లేదే. అలా పితృవత్ ప్రజా, తండ్రిలా తను రాజ్యాన్ని శాసిస్తూ ఉన్నాడు, రాజ్యాన్ని పరిపాలిస్తూ ఉన్నాడు. దేనిపైన ఆసక్తి ఆ ధర్మరాజుకు? ప్రజలు సంతోషంగా సుఖంగా ఉండాలనే కోరిక తప్ప, ఆ అభిలాష తప్ప మరో అభిలాష తనకు లేదక నిస్పృహ. లౌకికమైన ప్రపంచంలో, లౌకికమైన విషయాల్లో స్పృహనే కోల్పోయాడు. నా ప్రజలు సుఖంగా ఉండాలి, నా ప్రజలు సంతోషంగా ఉండాలనే ఉద్దేశం తప్ప. ఇప్పుడు ప్రతిజ్ఞ చేస్తూ ఉంటారు ప్రధానమంత్రి అయిన తరువాత, ఆయా మంత్రులు మంత్రి పదవిని సంపాదించిన తరువాత వారి ప్రతిజ్ఞలను చూడాలి, వారి ప్రతిజ్ఞలను వినాలి. ఓ, ప్రతిజ్ఞలో శూరులు, ప్రతిజ్ఞాశూరులు అందరూ. కానీ దాన్ని చేపట్టడంలో, చేసిన ప్రతిజ్ఞను అమలుపరచడంలో శూరులవ్వాలే తప్ప ప్రతిజ్ఞాశూరులు కాకూడదు. సంకల్పంలో శూరత్వం ఉండకూడదు, సంకల్పంలో శౌర్యం ఉండకూడదు. చేసిన సంకల్పాన్ని అమలుపరచడంలో శౌర్యాన్ని చూపించాలి. అలాంటి శౌర్యాన్ని ధర్మరాజు చూపెడుతూ ఉన్నాడు. మంచి రాజ్యాన్ని, మంచి సామ్రాజ్యాన్ని, మంచి పరిపాలనను ప్రజలకు అందించాలనే ఉద్దేశంతో ధర్మరాజు పాండవులు యుద్ధం చేశారే తప్ప సామ్రాజ్యాన్ని కైవసం చేసుకోవాలనే ఉద్దేశంతో కాదు, సామ్రాజ్యాన్ని అనుభవించాలనే ఉద్దేశంతో కాదు. మంచి సామ్రాజ్యాన్ని, సంతోషాన్ని, సుఖాన్ని ప్రజలకు అందించాలనే ఉద్దేశం వారి యుద్ధం వెనక ఉంది. కనుక తను ఆ యుద్ధం ధర్మయుద్ధం అని ప్రసిద్ధిగాంచింది. ఎందుకు ధర్మయుద్ధం అని ప్రసిద్ధిగాంచింది? ప్రజలను సుఖపెట్టాలి, ప్రజలకు సంతోషాన్ని పంచిపెట్టాలి. అదే ఈశ్వరారాధన, అదే శ్రీకృష్ణ ఆరాధన ఉద్దేశంతో శ్రీకృష్ణుని సమక్షంలో చేసిన యుద్ధం అది. కనుక అది ధర్మయుద్ధం. అలాంటి ధర్మయుద్ధాన్ని ధర్మరాజు చేశాడు. కనుక ధర్మంగానే రాజ్యాన్ని పాలిస్తూ ఉన్నాడనే విషయాన్ని భాగవతం చాలా అద్భుతంగా మనకు వివరిస్తుందనే విషయాన్ని తెలుసుకుంటూ అస్మద్గురువంతర్గత తాత్విక దేవతాంతర్గత భారతీరమణ ముఖ్య ప్రాణాంతర్గత శ్రీకృష్ణార్పణమస్తు. అక్షరం కర్మరస్మిన్ పరే స్వర్పితం ప్రక్షరం యాతి దుఃఖాని యన్నామతః అక్షరోయో అజర సర్వదేవామృత కుక్షిగం యస్య విశ్వం సదా అజాదికం ప్రీణరామో వాసుదేవం దేవతామండలాఖండమండనం హరి ఓం హరి ఓం హరి ఓం.